సపోజ్ 3 అన్నాడు, 3 స్క్వేర్ అంటే 9, ఇంకెంత కావాలి, +5 కావాలి. 1 ఇంటూ 5 5. సో అదేమంటారు చూద్దాం ఒకసారి నెక్స్ట్ ఆప్షన్ కూడా. 4 స్క్వేర్ అంటే 16, 16 ఇంకెంత కావాలి, 20 కావాలి. అంటే 2 10s are 20. సో ఇది కాదు. నెక్స్ట్ ఇంకెలా చూడొచ్చు, సపోజ్ దీన్ని హాఫ్ చేసి చూద్దాం. 14 హాఫ్ చేస్తే 7. 7 రావాలంటే ఏం చేయాలి, 3 స్క్వేర్. సో అది రావట్లేదు. 18 ఎలా తీసుకురావచ్చు ఇక్కడ నుంచి, 16 + 2. ఇక్కడ 7ని 3 ఇంటూ 2 ప్లస్. సో అది కూడా అవ్వట్లేదు. లేదంటే దీన్ని డబల్ చేసి చూద్దాం. 14 ఇంటూ 2 28. 28 ఎలా వస్తుంది, క్యూబ్ చేసి వస్తుంది. 3 క్యూబ్ ప్లస్ 1 క్యూబ్ 28. అలాగే ఇక్కడ 36ని డబల్ చేస్తే 72. 72 ఎలా వస్తుంది, 4 క్యూబ్ అంటే 64 ప్లస్ 2 క్యూబ్ అంటే 8. 64 + 8 72.